करने से कोई हृदय का मजा मिलता है। इश्क सच्चा है बंदे को खुदा मिलता मालिक है नाम तेरा, मुझको है नाज तुम पर, मैं गुलाम तेरा। तो या खुदा जो दौलत चाहे उसे दौलत दे, जो जन्नत चाहे उसे जन्नत दे। मोहम्मद का गुलामी दे, मोहम्मद का गुलामी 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 दे। मुझे कुछ नहीं चाहिए, बस मोहम्मद का गुलामी चाहिए। अस्सलाम वालेकुम और रहमतुल्लाहि व बारकातुहू। সকলকে জানাই ঈদ মুবারক। আজকের এই খুবই মাইল ইসালে সওয়াব ও ঈদ মিলন উৎসব প্রতি বছরের ন্যায় এবছরেও খুব সুন্দরভাবে সাজিয়েছেন। আমি গত কয়েক বছর আগে আপনাদের এখানে এসেছিলাম, আবারও আপনাদের ভালোবাসা এই সুন্দর মেহফিলে আমরা উপস্থিত হয়েছি। আল্লাহর কাছে লাখ লাখ শুকরিয়া জানাই যে এত সুন্দর মেহফিলে এই নবিয়ানা স্টেজে আমাদের মতো সামান্য শিল্পী আমরা উপস্থিত হতে পেরেছি। আমি অনুরোধ করব যারা এদিক ওদিক ঘোরাফেরা করছেন আপনারা এই পাক পবিত্র মেহফিলের মধ্যে চলে আসুন।